ପିଲା ଭଗବାନ ଶୁଣୁଛନ୍ ଯେ ଶୀତେ ନେ ଟିକେ ଭଗବାନ ଟିକେ ସେଣ୍ଟର ହେନ୍ତା ମାମୁ ଗो মোর কহবার কথা এন্তা তুই ভগবান কে যদি সেবা করুথিবু বলে ভগবান কে ভেঙে শুনো এমা কেনটা কলে শুন ভগবান কে যদি ডাকবার আছে বলে এন্তা ডকানি যে পিলা কেনটা ডকা যাবা ভগবান কে যদি ডাকবার আছে বলে 1 মাস 2 মাস 3 মাস 4 মাস 5 মাস মরি যায় তুই ডাকুথিবু ভগবান কে ভেঙে শুনে কেনটা কলে শুনছি ভগবান কে যদি ডাকবার আছে বলে দুইটা জিনিস দরকার বলা এ বাপুনি ভগবান কে পুনি জিনিস দরকার ভগবান কে কেবল জিনিস বেলে কানা এই পয়সা পত্র লাগুছে ভগবান কে পয়সা পত্র সোনা চাঁদি ধন দৌলত কিছু নাই লাগে নড়িয়া আগরবতী কিছু নাই লাগে পিলা খাবার ভুরকুটি ভগবান কে যদি ডাকবার আছে বলে কেবল নিজের ভক্তি দরকার নিজর রক্তি কে পাবো ভক্তি দরকার আর ভগবান কে যদি ডাকবার আছে বলে কেবল বিশ্বাস দরকার আর এন্তাতি ভগবান কে 5টা নড়িয়া ডলি বেলপত্র অগরবতী পেণে অরুয়া চল 2 কিলো টঙ্গা 10টা কপড়া হাতে ভগবানের মন্দির তি চढ़ाबू भगवान ने सुने केवल भगवान के भाव भक्ति दरकार बोला ए मा हिंदी रामायण रे कबीर दास पदे लिखली का बोले तिलक लगाओ चंदन लगाओ करे डकाइती काम ऐसा लोग क्या बेकुन जाएगा भोकवा है क्या भगवान तिलक चंदन लगे देउ तू सकाल 4 बजे पेन गादू तू लोग जानू छन भल भक्ति टी घर के असले परिवार सो पिटी मारी बसु छुआ पिला के कल कल हे करू पिटू छु तू चली गला लोग 5टा कथा पकथिबो भगवान के भेने सुने भागवत रे स्पष्ट भाव रे जगन्नाथ दास लिखले को अच्छा मन निर्मल जार देही उधव गंगा जल सेही
अग्र पूजिब नर हरि पारे আর এন্তাতি ভগবানের সেবা করব পিলা ভগবান নে শুনুন যে শুন ভগবান তনে শুনলে মুই চালি বসছি এরা কেন কে আমার দ্বারা বন পড়া এ সে বন পড়া এ মা তোমার ডেরা যাবা আগর এ কাম করো কে কাম করমি কো হে তোমার নাম গাম পরিচয় নাগা শুনবো টিকে নাগা শুনবো আরবি কহসন পিলা ই গুরু ন কলে হে অর্জুন কাহি পাইব ব্রহ্ম জ্ঞান পিলা গো গুরু ন কলে হে অর্জুন কাহি পাইব ব্রহ্ম জ্ঞান বলা কুকরা ন মারি রে মিথুন কাহি পাবু লেগ পিস কল জাতি চা মানো জনতা নি বলা হ্যাঁ তাহলে গুরু পরিচয় টিকে কহমা আগো ই গুরু ব্রহ্মা ই গুরু বিষ্ণু গছতে গুরু মহেশ্বর আগো শ্রী গুরু চরণ রে গো মোর কঠিন নমস্কার ই কঠিন নমস্কার গো পিলা মোর কঠিন নমস্কার अर्जुन कुमार बलि तेरे पिला गुरु ते मोहरो अर्जुन कुमार बलि तेरे पिला गुरु ते मोहरो घरु हाकानी रे ए गछते तांकर जे घर पोसहते महाखंड गसते जिला पोला गिरो जिला पोला गिरो गो पिलाता जिला पोला गिरो तार घर हेला भरुआ कानी खेले पीले आखिर पानी पोस्ट थेला मोहखन गले पीबू पासी मो खाना हेला तुरे केला ए मा भुसकी आबू खेबू हमर खड़िया रो मुला अरे जिला रखला बोलांगी गले पीबू पासी तीर केते किलोमीटर हेसी गो हैं तमर जिला केते किलोमीटर 120 किलोमीटर पड़सी हमर गानो तमर गानो हमर जिला हेले सरकार कंदा और सुविधा करला जे हमर बाड़ दुआरे जिला एंता है उठी करी मु एंती तमरो रे जिला के आगे मामगुआ ए पिलाइटा हेला मोर गुरु परिचय पत्र आजे तम निजर काजे कहबो पुता एंता है ई गुटे गुटे करी कहू अच्छा मामू ई सुनु तना तमरा আমার কমিটি আগে মানে কলার